উবাও, উবাও। আইছি, আইছি। এ, উবাও রে বা, উবাও, উবাও। উবাও। কিতা অইছে বেটা? খালি ডাকস কেনে? ক। বাবা, পাটু ভাই, এই তুমি কুন লাইনো যাইতায়? দেশটা গেছে। এই, তুমরা কবে আইবে? মাই তুমরা বাড়িত নি? বুয়াই বিদেশ থাকি আইছইন। অউ চাইরটা পিঠা লইয়া যারাম। মাই গো বাবা, লোভ লাগি যায়। বুদ্ধি রে বাবা, বুদ্ধি। কুনটা পাইবার লাগি জ্বালাইলে বাবা। কুনটা পাইবার লাগি জ্বালাইলালি। এই, আমি কিতা কেউরির আছি নি রে? বাবা রে বাবা, তুমি দে বাম রে বাবা। উল্টু বুলি গাইতে গুলো এটা লাগিয়া বনিল বাড়ি, হ্যাঁ, এই গো মাই, দে কিপটা রে বাবা তুমি। কিতা কইলে? আমারে কিপটা কইলে? দেশটা গেছে রে বুয়া। ও, আমারে বাঁচা রে বা, ও, তুই না মাইরে বা, ও, তুই না মাইরে। ও, আমারে বাঁচা রে বা, ও, বাঁচা রে বা। কাকু ভাই, কাকু ভাই, কাকু ভাই, ও, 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 এগু আড়ুয়া, ও, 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 কিতা বিষয়টা আমি বুঝি। অখন লুকাস কেনে? কইলাম নু, এক চুপ দিলাইমু। আইজ তোরে খালি আমার আতর কান্দাত পাইলাই। তুমরা কমাই। ও দিনা ভাই, ও কাকু ভাই, আমারে বাঁচাও রে বা। ও কিপটার বেটি আমারে মারিলে বলে বা, আমারে বাঁচাও রে বা। কাকু ভাই, তুলা উবাও রে বা, মাথা ঠান্ডা করো রে বা। তুমি আরো বিয়ান্তি বালা, ও হাবলার বাচ্চায় আমার মাথা ওটা গরম করিচ্ছে, দেশটা পুরাও গেছে। ও, ও বাঁচাও রে বা, আমারে বাঁচাও রে বা, ও আমারে বাঁচাও রে বা। বাহ, কাকু ভাই, এগু আড়ুয়া ফুয়া বা। ও মিয়া, আমারে আলুয়া কও কিতার লাগি? আলুয়া কও কেনে? আলুয়া কও কেনে? ও মাই গো! আলুয়া কও কেনে? দেখছো নি? দেখছো নি? হারামজাদার ফুয়ায় করছে কিতা? সারাইছে। ও মাই গো! আলুয়া কও কেনে? সারাইছে। আলুয়া কও কেনে? দেখছো নি? হারামজাদার ফুয়ায় করছেটা কিতা? এই, কাকু ভাই, কাকু ভাই, সবর করিলাও। মাই গো, সারাইছে। সবর করিলিতাম। এই, কি করে বা? না বন্ধুলে তোমালে পাইতা, বন্ধুলে কোন কালে পাইতা। এই শোনা, একটু বসো। তোমালে পাইতাম কোনায়। এই, ওই দেখো কুদ্দুস স্যার। আমালে তা দম লও, ঢং দেখবায় নে। দেখলায় নি গালবাল, ই ছাগলে এনো কুলি কুলিয়া কিতা করিবে? না, দেখা লাগবো, দেখি তো। এ ছাগল, এই, তুমরা এনো কিতা করলায় রে? তুমার লাগি বটি করাম। আচ্ছা, কইলে নি? অয়। কুনানো নেবে? কুনানো মারবো? তুমি কানা নি বা? এ, কই বে ছাগল? এ, আমার বউ কই বে ছাগল? দেখি জল পকেট দি। কানো বে? এ, আমার বউ গেল বে। ওই তো তোমার বউ। যা। এলে, আটাও তুমি আমার বউ হইবায় নি? না, অইছি না, তবে অইমু। ও তুই না মাই, দে তুন্দল মাতে বে ছাগল। এই, আমি লাদি বে, আমি লাদি। দে তুন্দল মাতে। খালি তুমি রাজি থাকলে অইতো না। ইতা কিতা করবে ছাগল? তে কিতা কইতাম? চউখর সামনে থিয়া তুকাইরা। অয়, আমার বউ বানাইতে অইলে তুমার পরীক্ষা দেওয়া লাগবো। আর পরীক্ষা যদি পাস করো, তে আমি তুমার বউ অইমু। আচ্ছা রে। এলে, আমি লাদি। কও, কও, আমারে কিতা পরীক্ষা দিতাম অইবো, কও। তুমি বর্ষারে বিয়া করতায় নি? তে তুমি 100 বার চউখ বুজিয়া মাটিত খড় দিবায়, আচ্ছা। আর 100 বার কইবায়, "আমি বর্ষারে বিয়া করমু।" ও তালি বে, এ ছাগল, ইতা আমি পালি বে। ইতা আমার লাগি কুনু ব্যাপারও নায়। চউখ বন্ধ করিয়া কও, যদি চউখ খুলো, তে আমি তুমার কাছে বিয়া করতাম। আচ্ছা রে। আচ্ছা। শুরু করো। হ্যাঁ? শুরু করো। শুরু করতাম নি? ওগো তুমি লও। ওই যাই। ও, ঠিক আছে, ঠিক আছে। তে শুরু করতাম নি? আচ্ছা। বিয়া করবো। আমি বললে বিয়া করবো। আমি বললে বিয়া করবো। আমি বললে। না, না, খুলতাম না। আমি বললে বিয়া করবো। আমি, ওই, ওই, বললে বিয়া করবো। বিয়া করবো। আমি বললে বিয়া করবো। আমি কুদ্দুস ভাই। তাহলে কুদ্দুস ভাই। ও কুদ্দুস ভাই, কিতা হইছে বা তোমার? হ্যাঁ? ও কুদ্দুস ভাই। আমি বলতালে বিয়া করবো। হ্যাঁ? আমি বলতালে বিয়া করবো। কিতা হইছে বা কুদ্দুস ভাই? বলতা আমার বউ হইব। হ্যাঁ? হ্যাঁ? এ, তুমি আইলো? তোমার কিতা হইছে ভাই? আমার বলতা, এই আমার বলতা গেল রে। আমার বলতা, আমার বলতা গেল রে। আমার বলতা, আমার বলতা গেল রে, বইটা নি, বইটা নি। ভাই, কিতা হইলো? ও কুদ্দুস ভাই, কিতা হইলো? আমার বলতা রে। মোবাইল বা মোবাইল। আমার বলতা। আসল ঘটনা কি বলেন তো? ছাগল আর বলতা। ও, বুঝছি, ছাগলে তোমারে বোম বানাইছে। কিতা কইলে? ছাগলে আমারে বোম বানাইছে? ও হো, তুমি সাগরর যুক্তি হুনছো? হ্যাঁ, সাগরে আপনার সাথে ইয়ার্কি মারছে। ইটা কিন্তু সাগরে ঠিক করছে না। অয়, অয়। ছাগলে আমারে বোম বানাইছে। ছাগল, তুই বুঝে টিকা পাইবে রে ছাগল, আমি চলে টিকা দিব। ছাগল তো দিন দিন বলিয়ে। আও না তোরা বই। না সোনা, এমনেও দেরি অই গেছে, আইজ আর বইতাম নায়। আও না তোরা বই, 10 মিনিটে কিতা অইবো? তুমি বুঝো না সোনা, এমনেও আম্মায় যে সন্দেহ করইন। আইজ তুমি যাওগি, অন্য দিন দেখা করমুনে। আচ্ছা, তে আর কিতা করা, জানুর আদেশ তো মানা লাগবো। তে আইজ যাই গিয়া, ওকে, by. By, love you. Love you two সোনা। হুনো, সন্ধ্যার আগে ফোন দিবায় না, মনো থাকে যেন। ওকে জানু। টাটা জানু, দেখা অইবো। ও বা। কিতা রে, কিতা অইছে? আমার রাগ উঠি গেছে। কিতা অইছে, কছাইন? চাচা, ছাগলে আমারে নানি, ও ছাগলে। আমি বিয়া করমু। আমি, চাচা, আমি তোমার কাছে বিচার দিলাম, আর তুমি হাসলায়। না, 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 আমি হাসলাম না। সাগরে তোর লগে খারাপ কাম করলো। অখন তুমি আমার বিচার করি দেও। আমার বিচারে কয়, সাগরে যখন ফুড়িরে লইয়া বইয়া গফ করবো, তুই বশির মিয়ারে আনিয়া আতে নাতে ধরাই দিবে, বুঝছো তুই? এর লাগি তো রে বা চাচা, আমি তোমার কাছে আইছলাম। ও চাচা, ইতা বুদ্ধি আর কেউর মাথাত আছে নি? তোমার কাছে আছে, এর লাগি তো তোমার কাছে আইছি। হয়তো তুই বুঝিলাইছস। চাচা, ও তুমি হাছা কথা কইছো। তো ছাগলে কিপটা বুলায় তুপ দিব, তুপ দিব। হাছা কথা কইছো। তুই হাছাউ কইছস। চাচা, দোয়া করিও। আচ্ছা, আচ্ছা, আচ্ছা। যা, অখন যা। কিপটা বুলায় রে। ছাগল যখন তুপ দিব, তুপ দিব। সালাম আলাইকুম। আলাইকুম। আল্লায় আপদটারে বিদায় করছে। হ্যালো, সোনা, কিতা কররায়? এত সময় পরে আমার কথা মনো অইলো নি? না সোনা, আমি তোমারে ছাড়া কিচ্ছু ভাবতাম পারাম না। ইলা করলে কিন্তু। না জান, তুমি রাগ করিও না, বেজাল আছো না। আচ্ছা, তোমারে একটা আদর দিলাইমু, তো তুমি রাগ করিও না। আচ্ছা ঠিক আছে, হুনো, আজকে কিন্তু আমরা দেখা কররাম। না না, আজকে কুনু মতেও দেখা করা যাইতো না। প্লিজ, তুমি রাগ করিও না। কালকে যখন কোচিংও যাইমু, তখন তোমার লগে দেখা করমু। না না, আমি আজকেউ তোমারে দেখতাম। প্লিজ, তুমি আমারে বুঝার চেষ্টা করো। না, আমি কিছু বুঝতাম চাই না। আচ্ছা বাবা, রাগ করিও না। না, না। তোমারে বেশি করি আদর দিলাম। কালকে দেখা করমু। বাই, রাখি দেই। ওকে। তোমরা জিকাও গো তাইরে, কিতার দায় আমার লগে অত হিংসা করে। তোমরা জিকাও গো তাইরে, কিতার দায় আমার লগে অত হিংসা করে। এগো মাতাইলে মাতে না গো তাই মুখে মুড়া মারে, মাতাইলে মাতে না গো তাই মুখ মুড়া মারে। আমারে দেখিলে কেনে জইলা পুইরা মরে। তোমরা জিকাও গো তাইরে, কিতার দাহে আমার লগে অত হিংসা করে। দেখবে বুড়া এক জাত গান গার। বুড়াকালে বেটার মনে হয় বিমরতি ধরছে। ধরবো না নি বা বেটা, দোষ আছে। আমি তো বালা না, বালা লইয়া। কিতা বা ঠাকু ভাই, কই গেছলায়? দেশটা গেছে রে ভাই। মাই তুমি না বাড়িত নি? কই গেছলায় ঠাকু ভাই? দেশটা গেছে। বুয়াইনু দেশো আইছইন। চাইরটা পিঠা লইয়া গেছলাম। মাই তুমি না বাড়িত নি? ভালো, শুধু শুধু আপনার বোনকে পিঠা খাওয়াবেন আর আমাদেরকে পিঠা খাওয়াবেন না? ও ঠাকু ভাই, আমরারে 50টা টেকা দেও না। ঠাকু ভাই, দেও না রে বাপ, পেটো ভুক লাগছে রে। দেন না ঠাকু ভাই 50টা টাকা, আমাদের বড় ক্ষুধা লাগছে। কি হলো ঠাকু ভাই, কথা বললেন না কেন? কিতা বা ঠাকু ভাই, মাতো না কেনে, কিতা অইলো? ধুর ঠাকু ভাই, দেও না রে, মাত্র 50 টেকা। 50টা টেকাও তো বা। ও সোনা মাই, উবাও রে ভাইজান, দেশটা গেছে। 50 টেকা নাই তে, দেও না নে 50 টেকা। এই, একটুটা সাইড দেও না নে। আমার ভাই গেছে না, যার ছুটি যারবে। ছুটবে না ঠাকু ভাই, ছুটবে না ঠাকু ভাই, ছুটবে না ঠাকু ভাই। 50 টাকা দিয়া যান না ঠাকু ভাই। কিতা ব্যাপার লিজা, তুমি দেখি আমার ফোনটা ধরো না? দেখো অপু, আব্বু আমার ফোনটা নিছইন গিয়া। অন্তত একটা খবর তো। প্লিজ অপু, আব্বু অখন দোকানো আইবা, তুমি অখন যাওগি প্লিজ। তাইন যদি আইয়া ইনো দেখইন, তে আমারে আস্তা রাখতা নায়। লিজা, আমার একটা কথা হুনো। তুমি বুঝো না নি সোনা, আব্বুয়ে দেখলে উপায় থাকতো নায়। ঠিক আছে, তুমি অখন যাও, আমি তুমার লাগি অপেক্ষা করমু, কলেজ থাকি আইতে দেখা করিও। তে আমি যাইগি অখন। এই হুনো, সব থাকি বড় কিতা জানো নি? না, দেখি তুমি কও চাই। প্রেম, প্রেম দুনিয়ার সবথেকে বড়। কিন্তু তুমি একটা বুঝো না, আর আমারে ঠিক মতো ভালা পাও না। না গো জানু, এই কথাটা ঠিক না। আমি তুমারে যেদিন পয়লা দেখছি, ওদিন থাকি তুমারে আমি ভালা পাইছি। অইছে, আর মাতিও না, বেইমান কুনানোর। দিলায়নি মুডটা নষ্ট করি। আচ্ছা, এই হুনো, কুদ্দুস ভাই যদি আমার তুমার কথা আর কেউরে কই দেয়? হাবলা বাচ্চারা তো বিশ্বাস নাই। তুমি তো উদাউদি বেজাল বাড়াইলায়। কথা মাতিয়া এনে রাত কাটাই দেয়। আচ্ছা বাবা, বুঝলাম। মুয়া। অইছে? হ্যাপি? হ্যাপি। ও ঠাকু ভাই! ভাই! ও ঠাকু ভাই! এ কিতা বে? বাড়িত নাই নি বে? এ, আবো তো কই ইনো কিতা বে? নুনো বাবা, আও। আবু ডাবল কলায়। হুদাহুদি মাথাখান গরম করিস না, যাগি অন্তনে। এলে হুনো, তুমার বুয়া ছাগলে, ওই যে তুমার বড় বুলি কুনি নানি, ও বেতাল বুলির লগে বত্তা, বত্তা, বত্তার লগে লাইন করে লও। বুঝছো নি? গেলে নি? না দিতাম একটা। ও, বাবা রে বাবা, বালা কথা কইলাম, আর অখন তুমি কুদালায় নানি? যে তুমি তুমার মুখো চুনকালি দিব, তুমার দেল ভাই ভাই। বা, বা। দিগাও। ও দিগাও, তুমার ছাগলে দিগাও। ও কোন দিগাও? ওনো তোমার বড় ফুড়ির খুনির লগে, খুনির ফুড়ির লগে, বত্তার লগে, বত্তার লগে লাইন করতে জানি, দিগাও, দিগাও। কুদ্দুস ভাই। সাগর, তারে কুদাস কেনে? আগে ক, কুদ্দুসে যেতা কইছে অখান হাছা না মিছা? না মানে, বর্ষারে বালা পাই। সাগর, তুই কিতা ভুলি গেছস নি? এই বশির মিয়ার গেছে ভালোবাসার কুনু মূল্য নাই। আব্বা, ভালোবাসা কুনু পাপ নায়। পাপ! ভালোবাসা আমার গেছে পাপ। আব্বা। খবরদার সাগর, আমারে বুঝানির চেষ্টা করিস না। যেদিন থাকি আমার বড় ফুড়ি অউ বর্ষার বাপে শহীদে খুন করছে, এদিন থাকি ভালোবাসা আমার গেছে পাপ। পাগল, তোর বাবর দুঃখখান বুঝ লে বা, বুঝছত নি? ইতা করিস না, এলে তোর বাবর দুঃখখান বুঝ। তুই অখনউ যা, অউ ফুড়ির লগে সব সম্পর্ক শেষ করি আয়। ওই, ওই, এই পাগল, যা, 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 হলি যা। অউ ফুড়ির লগে সব লাইন তেত করি আয়, হলি যা। যা, তোর বাবর দুঃখখান বুঝ, বুঝছত নি? কিতা অইলো? উবাই থাকলে দেখি। আব্বা, আমার একটা কথা। বুঝতাম পারছি। আমিও যারাম শহীদ মিয়ার গেছে। আব্বা! আব্বা! আব্বা, পাগল মিয়া, কই তো দিলাই? আল্লাহ! ও, তোমার ভাই গো। মনসুর, আমার আব্বা কই? আমার আব্বার কি অবস্থা? তান ভিতরে আছইন, তান ও নেগেটিভ রক্ত লাগে। ও মাই গড, ও নেগেটিভ। হ্যাঁ, সাগর ভাই টেনশন নেন না, রক্ত পাওয়া গেছে। রক্ত পাওয়া গেছে, কিন্তু কে রক্ত দিল আমার বাবাকে? তুমি শান্তি অও সাগর ভাই। সাগর, আমি রক্ত দিছি। তুমি রক্ত দিছো? সাগর, আইজ যদি তাইন রক্ত না দিতা, তে তুমার আব্বারে বাঁচানি গেল না। দেশটা গেছে। সাগর, তুই আমারে কিতা বুঝাইতে চাস? আব্বা, আইজ যে তুমি বাঁচি আছো, কার লাগি বাঁচি আছো, একবার ভাবিয়া দেখছো নি? সাগর, তুই কিন্তু আমারে অপমান কররে। চাচা, সাগর আপনাকে অপমান করার জন্য এ কথাটা বলেনি। তুমি যে সময় অ্যাক্সিডেন্ট করি রাস্তাত পড়ি রইছিলায়, বর্ষায়ও তুমারে রক্ত দিয়া বাঁচাইছে। বর্ষা? অয়, বর্ষায় তুমারে হাসপাতাল লইয়া গেছিল, বর্ষায় তুমারে রক্ত দিয়া বাঁচাইছিল। এর লাগি একটা খুনির ফুড়িরে। না, না। চাচা, আপনে একটু বুঝার চেষ্টা করুন। আমার বাপে কেউরে খুন করছইন না, আমি কুনু খুনির ফুড়ি নায়। আমি বিশ্বাস করি না, কুদ্দুসে মিছা মাতরা ফুয়া নায়। এই, আয়, আয়, আয়। কুদ্দুসেও মিছা মাতছে না, ভাই। রমজান ভাই, তুমি ইতা কিতা কও? সুন্দর করি উবা। ঠাটাই বালাই দিবি। তুমি জানো না ঠাকু ভাই, ও কুদ্দুস ওগু বউত বড় গিরিঙ্গিবাজ। আমি রাস্তা থাকি ধরিয়া তুমার গেছে লইয়া আইছি। কও, অখন হাছা কথা কও। কও, কও। কও। ও বা ঠাকু ভাই, এলে আমি লে বা আদম মিছা মাতি লে বা, বুঝছো নি? এলে ও ছাগলে নানি, আমারে কইছিল নানি ও বস্তালে আমার বউ গলি দিব। এতে দেখি কিতা জানো নি? ও ছাগলে আমারে তুইয়া বস্তার লগে লাইন করলে। এর লাগি লে বা ঠাকু ভাই, আমি মিছা মাতছি লে বা, আমারে মাফ করি দাও লে বা ঠাকু ভাই। ও রঞ্জনী, অন্ডা বাদ দেউক্কা ঠাকু ভাই। ফুয়ার ফুড়িরে মিল করি দিলাম। ও, ঠাকু ভাই, এলে, আমি তুমার মাফ চাইলাম ভাই, হুনো। ও, কান্নাই বুঝছো নি? ও, ফুয়ার বুলি উল্টা বিয়ার তারিখটা পাকা করি দাও রে বা। ও ঠাকু ভাই, মাফ করি দাও রে বা। ঠাকু ভাই, আমি একটা দিন তারিখ ঠিক করছি, ও 28 ফাল্গুন। তুমি কিতা কও? রমজান ভাই, তুমার কথা তো ফালানি যায় না, আর আমি তো ভুল বুঝছিলাম। আচ্ছা রে বা। আরে ভাই, না। আমারে মাফ করি দেও বা। আমারে মাফ করি দেও। আরে বইন, বাচ্চা। তুই আইতে মোর বইন, বুঝছো নি? এলে, 28 ফাল্গুন তুমার বিয়ার বলে নানি। মোর লাগি এগু কইনা দেখিছিলে বা। গেছে, গেছে। এলা তুই তো তুমি নি? ও ভাই গে। সাগর আর বর্ষা এভাবেই প্রেম আনন্দ উপভোগ করে। সবাইকে ধন্যবাদ।